น้องศรัทธาได้แต่งค่าวมาส่งหื้อลูกเณรว่าได้ออกรายก๋านวิทยุหื้อกำเน่อ เป๋นค่าวเกี่ยวกับชีวิตความหลังของเฮาในสมัยเก่ากี้ตี้เนาะ เปิ้นว่า ไฮ่นาป่าเขาบ้านเฮาก่อนนี้ ค่ำลงจะอี้ม่วนงันนักหนา ดังมาว้อยๆ เสียงนกเสียงก๋า จาวสวนจาวนาปากั๋นปิ๊กบ้าน ม่วนงันไปใน จิตใจ๋เสี้ยงต้าน สวะจากก๋านงานยั้งพัก เตียวเมือบ้านจอง สุขใจ๋แต๊ตัก แวะเก็บผักหั่นมาตวย พ่องก็ติ้วซ้า พ่องก็สะปายขวย เอาหลัวใส่ตวย ดังใผนึ่งข้าว บ้านเฮาม่วนงัน สุขสันต์บ่เศร้า ค่ำลงจอดเอาอาบน้ำ มีต้าน้ำไหลใสเหียเจ้นล้ำ ใผฮ้อนว่าอั้นอาบเลย ขึ้นจากต้าน้ำแล้วปี้น้องเฮย ขันโตกมาเจย แม่เกียมไว้ท่า ของกิ๋นบ้านเฮา มีนี่ผักซ่า น้ำพริกแมงดาเหมาะล้ำ บ่มีสตางค์จักมาเตียมก้ำ ได้จิได้จำยังดี กิ๋นข้าวอิ่มแล้ว ใจ๋ในสุขี หมากเมี่ยงปูลีในละบ่ได้ หมากเมี่ยงปูลีนั่นละบ่ได้ เปิ้นมาแอ่วหา อาวอาเหนือใต้ อู้จ๋ากั๋นไปม่วนมิตร บ้านนอกเมืองนั้น สัมพันธ์ใก้ชิด สังคมโอบอ้อมอารี เอาใจ๋เฟื่อฟื้น บ่ละบ่หนี ก่อนก๋านงานมี จ้วยกั๋นเตื้อมตุ้ม คนหนุ่มคนก๋ำ เอาแฮงเข้าลุ่ม ก๋านงานกำเดียวก็แล้ว เจ้าภาพม่วนใจ๋ ปายในเพลิดแผ้ว ยกขันข้าวมาจู สามัคคีแต๊ บ่น่าอดสู ขันโตกมาจู มีลีหมากเมี่ยง บ่าเดี่ยวนี้นา สังคมนั่นเสี้ยง บ่เหมือนเดิมอ่อนก่อนนั้น บ้านใผบ้านมัน ตึงบ่เฟือกฟั่น แอ่วหากั๋นหั้นดั่งเดิม ก่อบ็อกก่อฮั้ว ลวดหนามมาเสริม สังคมเดิมๆ หายไปหมดเสี้ยง ก่อนเกยสุขี มูลีหมากเมี่ยง ต๋ามกมเมียงเมียงม่วนล้ำ บ่าเดี่ยวหายไป ใจ๋แสนจุจ้ำ ปานอยู่ถ้ำแดนดง เขียนข่าวนักล้ำ ขอปอแห้งผง จักขอจบลง แต่เพียงเต้าอี้ ขอปี้น้องตังหลาย อย่าได้หม่นหมี่ ว่าหม่อนข้าอวดดีแต่ตัก ขอกราบอาวอา ข้าขอยั้งพัก แต่เพียงเต้าอี้ ปอกวน หมอกสมควร แต่เพียงเต้าอี้ เต้านี้ลวดลาก่อนแลนายเหย อันนี้เป๋นของโยม อันโยมชาติพยัคฆ์ สุขยวงศ์ หรือว่าโยมเสือแผ้ว ขยมหาด อันนี้เปิ้นก็ได้ส่งมาหื้อลูกเณรเป๋นประจ๋ำ ศรัทธา ได้ส่งหื้อลูกเณรมาเป๋นประจ๋ำกับโยมแม่คำปอเมืองฝาง ปี้น้องศรัทธาเมืองฝาง ส่งเป๋นข่าวเป๋นเครือมา แสนโศกา น้ำต๋าหลั่งย้อย ฤทัยหิ่งห้อย น้อยเนื้อต้ำใจ๋ มันซ้ำในอก บ่ตกต๋าใผ ผู้เถิงความใน ใผบ่ฮู้แจ้ง เมืองมนุษย์เมืองคน ฝนซ้ำมาแก่ง ค่ำมาลงแล้งบะบะ ตึงบ่หันใจ๋ คนในนี่ละ สวะหื้อข้าเจ้าอยู่เดียว เฮาซ้ำคนตุ๊กข์อกลุกเป๋นเปลว ยามนอนนั่งเตียวตกเหียหลัง ฟ้าฮ้องสั่นคลอน นอนนิ่มกระด้าง ผ้าตวบมาก็บางเหียแต๊ มอกเอาปกขา เต้าว่าแปแว ตี้ านอนแจ้ฝนฮำ มากึ๊ดผ่อแล้วเฮาถ้าสะหลำ มาลูบมาคลำหื้อหนำใจ๋อาย แล้วล้นหนีหายละยิ่งเป๋นไม้ เป้าหยังก็ได้บ่ปิ๊ก ต้องมาน้ำต๋าย้อยนาปิ๊กซิก เหมือนโดนพริกแห้งมาต๋า เยียะหื้อใจ๋ปัก บ่หวังฮักษา แล้วตี้ผ่านมา มีก้าก่อเจ้า มีก้าก่อเจ้า อันนี้ อันเป๋นค่าวของโยมแม่คำป้อเมืองฝาง ได้แต่งหากู้ข้างนอนแอม นะ แล้วก็มีโยมเปิ้นแต่งตอบมานี่ เปิ้นแต่ง นะ ตอบมาว่า พลาดพลั้งครั้งหน อย่าทนหม่นเศร้า กึ๊ดว่านงเยาว์ฝันร้าย อย่าโต้ษเวรกรรม เกยทำหอนฮ้าย ถูกเขาแปดปายมลทิน ลืมเปิ้นเต๊อะน้อง บ่ต้องถวิล อยู่บั้นจีวิน ลุกกิ๋นน้ำข้าว ปี้หันน้ำต๋าเวลาน้องเศร้า สงสารนงเยาว์ยิ่งนัก อย่าหันอาสามาแก้ผิดฮัก แต่ว่ายศศักดิ์ต่ำเกิน งามอย่างนางฟ้า เตวดาห้องเฮิน นาเปิ้นคงจะเหมือนคนเดินดินยา คนเดินดินยา อันนี้โยมลุงสมศักดิ์ กาสัน ปี้น้องเมืองฝางเปิ้นตอบอันโต้กั๋น อันนี้แหละศรัทธามันม่วนนะ ถ้าได้เป๋นค่าวยาวๆ ค่าวจีบสาวบ่าเก่า ถ้าได้มาก็จะมาอ่านหื้อกับศรัทธาฟังแหมกำเนาะ อันนี้เปิ้นก็ตอบกั๋นแหมอยู่นะศรัทธา เปิ้นยังตอบโต้กั๋นแหมอยู่ โยมคำป้อก็ตอบโต้ไปแหม เถิงบ่มีใจ๋ใผแต่ข้า กั๋วจะได้มาฮ่ำฮ้อง มันเป๋นเวรกรรมสะหลำได้ต้อง ตั้งตี้บ่ต้องก๋านเลย ดิ้นรนสะปะ บ่อยู่นิ่งเฉย ตึงดังดินนาเกยดูแลผ่อเฝ้า ตั้งตี้เกยดูแลผ่อเฝ้า นี่แหละ เปิ้นตอบโต้กั๋นนะ ศรัทธาสาธุชนต้านตังหลาย ถ้าศรัทธาได้มาอ่านนี่ก็ซาบซึ้งเหมือนกั๋น เปิ้นว่าแสนโศกาน้ำต๋าอาบย้อย เลือดไหลหิ่งห้อยน้อยเนื้อตำใจ๋นะ อันมีแฟนกะแต๊ มาเปิ้นละไปเหีย มาจุหื้อเนื้อน้อยตำใจ๋นะ ศรัทธาสาธุชน อี่ป้ออี่แม่เฮาต้านตังหลาย เป๋นกำค่าวกำคม มันอาจจะบ่ถูกต้อง มันอาจจะบ่ถูกลักษณะ ก็ต้องขอสุมาอภัยตวย ถ้ามันบ่ม่วนบ่งันจาใดเนาะ บางทีเสียงมันอาจจะเบากา เสียงมันอาจจะดังกา ก็ต้องขอสุมาอภัยกับศรัทธาตวยเนาะ เดี๋ยวจะเซาะหาค่าวหื้อกับศรัทธาแถมกำนึ่งเน่อ มันมีนักมีหลาย แต่มันสั้น ศรัทธาจะเอาอันตี้ยาวๆ ได้มาเสวนา ได้มาสนทนาหื้อกับศรัทธาสาธุชน อี่ป้ออี่แม่ตี้ได้รอฟังเสียงลูกเณรแม่พิสมัยซ้ำฮ้ายนะ อี่แม่เปิ้นว่าเขซอหื้อฟังนำซ้ำเลยนะ น่ะ กั๋วมันไปบ่ฮอดนะ เปิ้นจะอัน ยู่ เปิ้นจะอันหยังก็เอาอันหมิ่นแปดนะฮะนะ เปิ้นจะเอาหมิ่นแปดหื้อ อันเรื่องตุ๊กข์นี่ลูกเณรอ่านไปวันนั้นละกำละเนาะ ตุ๊กข์สะปะนี่นะ เกิดเป๋นคนตุ๊กข์จ๋นอิจฉา ใจ๋ในหวั่นหว้ากีดกับสับสน จีวิตต่ำก้อยละเวเหหน เกิดมาเป๋นคนภายในโลกนา พ่องก็ตุ๊กข์ขายพริก พ่องก็ตุ๊กข์ขายลาบซา พ่องตุ๊กข์ขายแมงดาตั๋วปู้ ตุ๊กข์ลูกเหลือกำ บ่ยอมส่งยู้ เลี้ยงดูป้อเจ้ามารดา ตุ๊กกูจันตี้ มันเซาะปูป๋าในไฮ่ในนา ย่ำใส่ต้นข้าว ตุ๊กหญ้าจันดี แป๋งใบหน้าเศร้า บอกว่าฮักเมาผู้น้อย ตุ๊กเข้าวิดไหหมดใสอ้อยลอย ตุ๊กบ่ได้ดอยของลำ ตุ๊กเมียนี่ละตุ๊กแต๊หนาหนำ ตุ๊กเมียนี่ละตุ๊กแต๊หนาหนำ นางหนีโตยคำเต๋มก๋วยบันไต จักอู้เรื่องตุ๊กมันสุดเอามาไอ ตุ๊กขายจะขายเป๋นมัด ตุ๊กน้อยตุ๊กหนาน ตุ๊กอาจ๋ารย์ ตุ๊กปู่อาจ๋ารย์วัด มีใผเหมือนหั้นแต๊นา ตุ๊กแม่ไห้ฮ้อง ตุ๊กลูกต้องโต้สา ตุ๊กเจ้ามาต๋าน้ำต๋าอาบแก้ม ตุ๊กขายปิ้งหมูหน้า หน้าปอแฮม ตุ๊กปี้จันแรมขายห้า ตุ๊กป้อน้อยใจ๋สานไซ ซ่า ขายเสื้อผ้าอาภรณ์ ตุ๊กเป๋นแม่ก๊าขายมุ้งขายหมอน บ่ได้หลับได้นอน หน้าดำก่ำเศร้า ตุ๊กปี้จันเป็งนั้นเปิ้นขายเหล้า หุ่นห้างเลิงเมางามล้ำ ตุ๊กเข้าวิดแลง ใผบ่มาเติมกำ จ๋ำไว้ต้องจ๋ำใจ๊ต้องกั้นอดเอา ตุ๊กสองทะเลิน เงินขาดกระเป๋า ข้าวสารหนอเฮาก็ซ้ำมาเสี้ยง หัวอกป้อใจ๋สุดแสนหมนเมียง ตุ๊กใผจักเปียงเฮานี้ อู้เรื่องตุ๊กหนอขอลาลี้ จบลงเต้าอี้ก่อนเน่อนาย หลอนบุญเติมกำ จอดจ๋ำมาบ่ต๋าย ปะกั๋นหนอนาย วันพูกเน่อเจ้า วันพูกเน่อเจ้า อันนี้ลูกเณรได้อู้ไปละครั้งนึ่งละ เรื่องอัน เรื่องตุ๊กวันนั้นเนาะ แต่บ่ได้เอา เรื่องนั้นได้อ่านหื้อฟังบ่ดาย แต่บ่ได้เอามาเป๋นข่าวเนาะ อันนี้เป๋นข่าวของกิ๋นบ้านเฮา เป๋นอันข่าวแก๋งเห็ดห่าเอ้ยนะ ศรัทธา เกยฟังก่อนะ ข่าวแก๋งเห็ดห่า มีมาแต๊ มีมาสะปะนี่นะ อันข่าวแก๋งเห็ดห่า เดี๋ยวก่อนเน่อ ตะกี้ลูกเณรปะอยู่ เดี๋ยวขอปิ๊กผ่อแถมกำ มีไหนตางใดละ ข่าวแก๋งเห็ดห่า ตะกี้หันอยู่ หายไปเหีย ศรัทธา อันข่าวกำเมียงล้านนาของเฮามันตึงแน่นอกแน่นใจ๋นะ อี่ป้ออี่แม่เนาะ กำข่าวกำเมียงบ่าลางบ่ได้ฟังกั๋นก้า ได้ยินก่อ เสียงดังชัดเจนก่อ ศรัทธา เสียงดังชัดเจนก่อ เอามาเสวนาผู้อู้บอกหื้อกำเน่อ บอกหื้อลูกเณรกำเน่อ อันเสียงดังชัดเจนก่อ ลูกเณรบ่ฮู้นะ บ่ได้เปิดฟัง มันรบกวนกั๋นเนาะ อันถ้าเสียงดังชัดเจนนะ โยมแม่ตี้ได้ยิน แต่ก็อันเอิ้นมาบอกหื้อลูกเณรกำเน่อ อันลูกเณรเสียงดังชัดเจนดี เดี๋ยวอ่านข่าวไปแล้วเป๋นนะ เปิ้นบ่ได้ยินสักกำเนี่ย มันเงียบปิ๊งอี้นะ โทรมาเสวนาบอกหื้อกั๋นกำเน่อ ศรัทธา สาธุ โยมแม่ดอนกูล โยมแม่ทองกูลเนาะ สาธุ โยมแม่สุขเนาะ เออ แม่สุข บ้านดอนตันเจ้า โยมแม่สุขนะ จ๋ำได้อยู่ อันตักผิดปะละ เสียงเหมือน เสียงดังชัดเจนนะแม่เนาะ ดี สัญญาณจัดดีเจ้า เนี่ย มันเบาไปหน่อย แม่ก็เร่งเอาเน่อ เจ้า เจ้า สัญญาณชัดแต๊ แต่เสียงมันเบาไปหน่อยเนาะ เจ้า เป๋นหยังนะ ของดีมันตึงอันนะแม่ มีปัญหานักนะ สาธุ ให้กำลังใจ๋เน่อ ครับ สาธุ โมทนาโยมแม่เน่อ โยมแม่สุขเนาะ เจ้า ครับ สาธุ เจ้า โยมแม่แก้ว เจ้า เสียงดังฟังชัดเนาะแม่เนาะ เออ อันนี้อ่อนจักหน่อย เอาแฮงแหมหน่อยเน่อลูกเน่อ ฮะ เอาแฮงแหมหน่อยละ อี่แม่เร่งวิทยุแหมหน่อยเน่อ เออ อี่เปิดแล้ว เสียงลูกเณรใค่อ่อนไปหน่อย อัน อันวันนี้มันอันอะหยังก็อากาศมันฮ้อน คอมมันฮ้อน นี่แม่เร่งแล้วมันตึงได้บ่เอี้ยะ ครับ เดี๋ยวอัน อันนี้บ่ต้องเร่งแก เอานิดหน้อยเดียว อันมันเสียงมันใค่อ่อนไปหน้อยอัน ครับ ได้ครับโยมแม่ เดี๋ยวอันอะหยังก็ แหมเตื้อก่อนจะรอติดตั้งโปรแกรมนี่เนาะ อันนี้มันออกในห้องซูม ครับ สาธุ อนุโมทนาโยมแม่แก้วเน่อ ครับ ครับ สาธุ เดี๋ยวว่าเปิ้นใก้กั๋นแล้ว ฟังมา 3 วันแล้ววะ ครับ สาธุ สาธุ ครับ อนุโมทนาโยมแม่แก้วนะครับเน่อ ครับ โยมแม่ สาธุ โยมแม่สุคน เจ้า ไหว้สาเจ้าแม่ เสียงดังฟังชัดเจ้าเนาะ แต่มันอันชัดเจน แต่มันเบาไปหน้อยแม่เนาะ เบาไปหน้อย จะมันสรุป เนาะ ชัดเจนดี นะ แต่อันของดีมันตึงจะอันแม่ ดังล้ำได้ เปิ้นจะว่า ถ้าจะมาเอาเบาๆ เอี้ยเนาะ หื้อได้เงี่ยงหูฟังเนาะ จุศรัทธาเงี่ยงหูฟัง ครับ สาธุแม่ อนุโมทนา ครับ สาธุโยมแม่สุคน อ่ะ ปอก่อนเน่อศรัทธา เดี๋ยวจะบ่ได้ฟังข่าวตอนนะ เดี๋ยวเปิ้นจะอันอะไรหาเนาะ อันจะเปลี่ยนจื้อนี่ เมมไว้นี่เป๋นอันโยมแม่ดอนกูลนี่เนาะ เป๋นอันเปิ้นจื้อโยมแม่สุข เมมไว้บ่ได้เปลี่ยนสักเตื้อ สุมาอภัยนะ สุมาอภัยกับอันโยมแม่สุขตวย เดี๋ยวจะเปลี่ยนหื้ออี่แม่กำก่อน เดี๋ยวอี่แม่จะโขด นะ ปี้น้องศรัทธาป่าตันเนาะ ก็ฟังเสียงดังชัดเจน วันนั้นลุงเณรก็ไปอันวัดสันดอนแก้ว แม่ทะมา งานศพต้านพระอาจ๋ารย์ ลุงเณรก็ไปมาละ อันเปิ้นว่าหื้อเร่งไมค์แถมหน่อย เดี๋ยวผ่อก่อนลองมันเร่งตางใดเนาะ ผ่อก่อนมันเร่งตางใด มันเร่งได้ก่อ เปิ้นว่าอันหื้อเร่งไมค์เหียกำ อ๋อ มัน 95% เดี๋ยวจะเร่งหื้อมันเต๋ม 100 เน่อศรัทธา จะเร่งหื้อมันเต๋ม 100 ลุงเณรก็กั๋วอัน อะหยังก็มันอันนี้ตวยศรัทธา กั๋วมันฮ้อน มันหยังตวยเนาะ ก็ต้องขอสุมาอภัยตวย บางทีมันจะฮ้อน มันจะอันนี้ก็ ตรงนี้ก็กั๋วมันฮ้อนเนาะ อันนี้ก่ำลังใจ๊งานอยู่ 95% เพิ่มขึ้นมาเป๋นเต๋ม 100 ละ ต๋อนนี้เพิ่มขึ้นมาเป๋นเต๋ม 100 ละ ศรัทธาสาธุชน อาจจะดังขึ้นมาแถมน้อย ก็ว่าบ่ดังก็แล้วไปเหียเนาะ อันนี้เป๋นข่าวเรื่องแก๋งเห็ดห่า เปิ้นว่า อันเห็ดห่าบ้านเฮา ตับเต่าเขาฮ้อง ขอเจิญปี้น้องมาลองตวยกั๋น อาหารแลงนี้ตี้ต้านได้หัน มันมาผูกพันกิ๋น มันมาผูกพันกั๋นเมินแล้วเจ้า แก๋งใส่จิ๊นหมูเอามากับข้าว ส้มป่อยหื้อเฮามาใจ๊ ยอดอ่อนนั่นหนา เด็ดมาเอาไว้ ใส่ลงในหม้อตึงลำ พริกหอมตะไคร้ ใส่ลงครกตำ มาจิ้มผ่อแถมกำ ก่อนตักใส่ถ้วย มักก็ขัดใจ๋มาร่วมกิ๋นโดยกั๋น กิ๋นตึงคนรวยคนตุ๊กข์ เห็ดเขามีขายเรียงรายเป๋นปุ๊ก ซื้อมากิ๋นได้คาบแลง ถ้าอยากกิ๋นแต๊ แต่บ่จ้างแป๋ง มาขอป้าแดง เปิ้นตึงแก๋งหื้อ นะ อันนี้ต้าน อันต้านพระครูวัดดอนชัยต้ารั่ว ต้ารั่ว ถ้าจะตางใดบ่ฮู้ ลุงเณรก็บ่เกยได้อันนี้สักเตื้อเนาะ เปิ้นอันได้โพสต์แล้วก็แท็กหื้อลุงเณรไว้ ลุงเณรก็ได้เอามาอ่านหื้อกับศรัทธาสาธุชนตี้ได้ฮับฟังรายก๋านในช่วงตี้สองนี่ก็คือข่าวฮ่ำคำคมกับลุงเณรในวันนี้ ศรัทธาอี่ป้ออี่แม่ เดี๋ยวขอเซาะผ่อข่าวตี้มันยาวๆ จะได้มาเสวนาฝูอู้เนาะ จะได้มาอู้กับศรัทธาอี่ป้ออี่แม่เฮา วันนี้ได้หยังกิ๋นแลงกั๋นพ่องจ๋า เนี่ย ของคบของกิ๋นไปโตย ฟังกำข่าวไปโตย ข่าวนี่มันอาจจะบ่ม่วนบ่งันจะใด ก็ต้องขออภัย ขอ นะ สุมากับปี้น้องศรัทธาตวย อันเดี๋ยวจะได้เซาะผ่อข่าวกำเนิดศรัทธา มันมีตังใดหมดจ๊า ตี้เปิ้นแต่ง เปิ้นย่อง เปิ้นเขียนไว้เนาะ มันมีแต๊นะศรัทธา แต่มันมีบ่นักนี่เนาะ ศรัทธาสาธุชน เหลือเวลาแถม บ่เมินละ เหลือเวลาแถมมัน 32 นาทีเนาะ จะได้หมดเวลา จะได้ลวดวาง ลวดโป๋งลงวางเนาะ เหลือเวลาแถม 31 นาที ว่าเหียเกิ่งชั่วโมงเนาะ สาธุโยมแม่ศรีกุล ครับ ไหว้สาลุงเนตร สาธุโยมแม่ เสียงดังชัดเจนก่อ เจ้า ชัดเจนดี แต่มันก่อยไปหน่อย เนาะ เดี๋ยวจะรอติดตั้งโปรแกรมนี่ก็นี่จะดังฟังชัดเลยแม่ เจ้า ประเดี๋ยวมันก็ดังมาละตี้ลูกเณรเอาเต็มร้อยละดังละ เนาะ ดังมาเป๋นเตี้ยเป๋นเตี้ย เป๋นหยังแม่เนาะ เจ้า เจ้า ได้หยังกิ๋นแลงจ๊ะ อี่แม่ว่าจะแก๋งหน่อไม้นี่นะ โอ้ แก๋งในหม้อเนาะ ยาหัวเข่า เออ ยาหัวเข่า แก๋งในหม้อ แก๋งหน่อไม้ ครับ สาธุ แม่ฮักษาสุขภาพเน่อ เออ ก๋ำลังใจ๋ ก๋ำลังใจ๋ลูกเณร ครับ ฟังลูกเณร สาธุ อนุโมทนาโยมแม่ศรีกุล เจ้า แต่บ่ได้กะหันกั๋น หันหน้ากั๋นแหม หยัดเมินเนาะ บ่ได้ห้วยปะกั๋นนะ โอ้ ได้ให้ได้ปะสักวันแม่ ตึงได้ปะเนาะ เจ้า สาธุ เออ เจ้า สาธุ สาธุ เจ้า แม่นเวลาเสียงโยมแม่อันศรีกุลโทรมานี่จะได้ดังชัดเจนแหละเปิ้นนะศรัทธา แต่เสียงโยมแม่นี่แจ๋วแจ๋วอันดับตี้หนึ่งเลยนะ แซวเล่นบ่ดอก หยอกเล่นบ่ได้เด้อแม่เน่อ อันนี้ เซาะหาข่าวหาเครือหื้อกับศรัทธา นี่ลู ยาวกว่าจ๊ะ เออ มันเป๋นข่าวก้อมข่าวสั้นเนาะศรัทธา เออ มันจะปะติดปะต่อกั๋น เดี๋ยวจะได้เซาะอันตี้มันยาวๆ หื้อกับศรัทธาสาธุชน เป๋นข้อคิดสะกิดใจ๋ เป๋นอันฟังหื้อมันหมอกม่วนนี่เนาะศรัทธา อี่ป้ออี่แม่เฮา กับธรรม กับรายก๋านช่วงตี้สอง ธรรมะกับลูกเณร ในช่วงตี้สองก็คือข่าวฮ่ำกำโคม ข่าวฮ่ำกำจ้อยกำซอ นะ ก็ว่ากั๋นไปเนาะ ม่วนบ่ม่วน งันบ่งันจะใด มันก็สูนกั๋นไปพ่อง บางตีบางครั้ง เสียงก็ดังพ่อง บางทีบางครั้งมันก็บ่ดังพ่อง มันก็ขึ้นอยู่กับอารมณ์ของมันเนาะ ศรัทธาอี่ป้ออี่แม่เฮา มันก็ขึ้นอยู่กับอารมณ์ของเสียงเหมือนกั๋น เปิ้นว่าคนบ่ฮักบ่จ้างขับจ๋ำ ของกิ๋นบ่ลำบ่จ้างกำป่อน คนใหญ่แล้วบ่ต้ามาสอน จิหิดแมงจอนใผสอนมันเต้น ดอนอยู่สบาย ญาติหลายเป๋นเส้น ตุ๊กข์ยากลำเข็ญหายหมดนี่นะศรัทธา ยามมั่งมี มีคนเอาใจ๋ ตุ๊กข์ยากวันใด ใผก็ ตุ๊กข์ยากยามใด ใผก็นั้นบ่แอ่งอู้เนาะ มันเป๋นสัจธรรมนะศรัทธา ของหมู่นี้เนาะ นะ มันเป๋นของสัจธรรม เปิ้นฮ้องมันเป๋นสัจธรรม เดี๋ยวก่อนเน่อศรัทธา มันหายไปตางใดบ่ฮู้แถมหมดนะ ข่าวฮ่ำกำเครือลูกเณรบ่ได้เปิดผ่อเมินละ อันเปิ้นส่งมาหื้อแล้วบ่ได้เปิดผ่อ มันก็เลยหายไปแถมหมดนะศรัทธา อันนี้ละ มานี่ละ ได้นี่ละเนาะ อันนี้ก็ของอันโยมไอ้เสือแพ้วขยมหาดแถมละ นี่เปิ้นแต่งมาหื้อได้เมินละ เมื่ออัน 5 วันตี้ผ่านมาปู้นละ แต่เปิ้นจะได้เป๋นติ๊ดแล้วนะศรัทธาเนาะ เปิ้นว่าตะวันยอแสง แลงลงม้อยๆ วิหกใหญ่น้อย ในไพรพฤกษา ปากั๋นอาบน้ำ ม่วนงันนักหนา ฮอดเติงเวลา ใก้ค่ำจะเอีย หมู่มันสุขใจ๋ บ่ได้หม่นมี สุดแสนยินดีจิ่นล้ำ ใก้ค่ำแล้วหนอ เฮาบ่ขุนจ้ำ จักได้จอดจ๋ำก๋านงาน เก็บมีดเก็บพร้า ย้างแล้วเวียกก๋าน ออก จากดงดาน ขี่ล้อเมือบ้านนะ ป้อเอิ้นบอกมาว่าเก็บดอกกานนะ เฮาแสนเบิกบานเตื่อมก้ำ แลงลงเมื่อใด ใจ๋บ่จุจ้ำ ก๋านงานจอดจ๋ำวางลง เสียงนกฮ่ำมาฮ้อง เก็บผักใส่ถง บ้านเฮาป่าดงม่วนงันเสียงทานนา แลงนี้แม่บอกจะแก๋งดอกกานใส่ป๋าเนาะนายปี้น้อง ครอบครัวม่วนงันสัมพันธ์เกี่ยวก้อง บ่ได้ขุ่นข้องอันใด ฟังนกกาฮ้องเสียงมันดังไก๋ ป่าดงพงไพรเริ่มมืดแล้วเจ้า บ้านเฮาม่วนงันสุขสันต์บ่เศร้า จิหลอบแมงนูนปะเลอะ ต๋ามเก๊าบ่าขาม ไฟส่องผ่อเต๊อะ แมงนูนใหญ่น้อยตึงมี ยุคก่อนเฮานี้ม่วนงันสุขี ป่าดงนั้นมีสัตว์ใหญ่และน้อย แล้วตัง แล้วต้งแล้วนาม่วนใจ๋อ้อยลอย จวนกั๋นขึ้นดอยเลื่อยไม้ พ่องนั้นเลื่อยขาย พ่องเลื่อยเก็บไว้ วันหน้าจักได้แป๋งเฮือน บ้านเฮาก่อนนั้นบ่แลสะเหลือน จ้วยกั๋นแป๋งเฮือน บ่เอากระจ่าง เลี้ยงไก่เลี้ยงควายหวังได้สืบสร้าง แต่ก่อนเงินคำเขียมล้ำ มาฮอดยุคหลัง ใจ๋เริ่มจุจ้ำ ความสุขจอดจ๋ำหายไป มีตึงไฟฟ้าน้ำประปาไหล ความสุขหายไปตึงไขมนเมียง ก้าน้ำก้าไฟนั้นต้องได้เสียง แต่ก่อนต๋ามกรมม่วนล้ำ แอ่วหากั๋นไก๋ หลังกิ๋นข้าวน้ำ แป๋งใจ๋หาหันเมียงยา ฟังวิทยุม่วนงันนักหนา เครื่องเดียวนั้นกานั่งแวดตะลมมา พ่องสูบบุหรี่ควันกุควันกุม มาพ่องโอ้เป๋นจุมสุขนัก เถิงเติงแล้วกา เถิงเวลา เถิงเตี้ยงแล้วกา เถิงเวลาพัก ได้ข่าวว่าอั้นหมู่เฮา ฟังข่าวรอบฟ้า ตึงบ่ง่อมเหงา ลุกวางคนเอา อ่านข่าวอยู่หั้นนา รอบฟ้าล้านนา บ่มีกีดกั๋น ได้ฟังตึงวันบ่ซ้ำ บ่าเดี่ยวหายไปเหมือนเฮือจ๋มน้ำ ยากแป๋งใจ๋หันสว่าง คนเฮาแถมนั้น ซอบฮู้ถลาง แป๋งห้อมหนตาง ใผมันว่าอั้นนา แต่ก่อนบ้านเฮาบ่มีฮั้วกั๋น เอิ้นกั๋นตึงวันเสาร์เซ้า บ่าเดี่ยวนี้นา บ่าม่วงบ่าป๊าว เปิ้นล้อมฮ่วมกั๋นเป๋นแนว แต่ก่อนหม้อน้ำตั้งไว้เป๋นแถว สูงมอกเปียงแอว ยื้อตักกิ๋นได้ ขออำลาปี้น้องเหนือใต้ จ๋ำจากลาไปเต้านี้ เขียนมาเมิน เขียนมาเมิน จ๋ำต้องลาลี้ จบลงเต้าอี้ก่อนเน่อนายเฮย อันนี้เป๋นข่าวจีวิตแต่ก่อน ของโยมชาติพยัคฆ์ สุขยวงศ์ จากเจียงใหม่ปู้นนา ศรัทธาสาธุชน อี่ป้ออี่แม่เฮา อันเปิ้นได้ออกเขียนข่าวเนาะ เขียนข่าวไว้นอกคณะศรัทธา แล้วก็ส่งมาหื้อ ส่งมาหื้อกับลูกเณร ยาวขนาดเปิ้นเขียนมาน่ะ ศรัทธาอี่ป้ออี่แม่ อันนี้แต่งไว้เมื่อวันตี้ 27 เมษาปู้นละเน่อ ศรัทธา เมินนานนักทีนี่นะ เปิ้นว่าเสียงนกเสียงกา ดังมาว้อยว้อย ม่วนใจ๋อ้อยร้อย แลงแล้ว ล้านนา เสียงนกฮ่ำฮ้อง ก้อง ก้องไพรพฤกษา จาวไฮ่จาวนา ไล่ควายเมือบ้านนา มีน้ำต๋าไหลสุขใจ๋เสียงทาน แล้วก๋านแล้วงานอาบน้ำ บ้านนอกสุขี บ่มีจุจ๊ำ เถิงอยู่หงส์ถ้ำดงดอย ปออาบน้ำแล้ว เคาะเอาขี้ฝอย ยามตะวันมอย ยุงนักปะปานนา สุมไพไล่ยุง หื้อควายปีกบ้าน มันถ้ารำคาญแต่ตัก อี่แม่เยียะกิ๋น ว่ามีของมักหลายหยังว่าอั้นเนาะนาย มีแก๋งผักฮ้วน ดอกงามเป๋นสาย กิ๋นปิ้งจิ๊นควาย แอ้มตวยสักหน่อย กิ๋นข้าวตวยกั๋นม่วนงันจ๋าถ้อย แสงสูญลับดอยไปแล้ว กิ๋นอิ่มแล้วหนอ ปอฝันเกือกแห้ว แม่ซ้ำ แม่ใซ้เม็ดข้าวถั่วงา จาวบ้านปี้น้องเปิ้นมาแอ่วหา เอาเมี่ยงเอายาออกมาฮับต้อนนา บ้านเฮาสุขีบ่มีตุ๊กข์ฮ้อน เดิกแล้วอ่อนจอนก้อยปิ๊ก ยามเดิกเฮาเหย เหมยย้อยปิ๊กซิก ลงหลิ่งซ่อนจากคา นกเก๊าเหยฮ้อง เดิกค่อนแล้วหนา จักขออำมาลา แต่เพียงเต้าอี้ อันนี้เป๋นค่าวอันบ่าเก่าบ่ากี้เนาะ ค่าวบ่าเก่าบ่าเดิม ศรัทธา เป๋นค่าวอันตี้เปิ้นแต่งจากเจียงใหม่ปู้นน่ะ ศรัทธา หลายอันปันยัง อันนี้แต่งเมื่อวันตี้ 18 เมษา ลูกเณรก่ำลังได้ค้นปบค้นปะนี่เนาะ ศรัทธา เปิ้นแต่งไว้เมินนานนักที อ่านแหมสักค่าวสักบท แล้วก็จะเปิดโอกาสหื้อศรัทธาตี้จะได้โทรมาเสวนาผู้อู้เนาะ วิหกคับคานดงดานป่าไม้ ค่ำลงใจ๋ใจ๋ ง่อมใจ๋นักหนา เสียงมันฮ่ำฮ้อง ก้อยดอยหิงผา ยามตะวันลา ลับดอยห่อมซี ลับดอยห่อมเซิง กึ๊ดกลับไปในใจ๋บ่หวานเวิง อ้ายบ่สมเปิงน้องนั้น ไร้วาสนา เกิดมาต่ำจั้น บ่สมเปิ้นหันเนาะเฮา จีวิตต่ำก้อย จ่องฮ้อยใจ๋เขา บ่เปิงนงยายาว เฮาบ่มีบ้านนา จะเข้าไปหนัวนะ จะเข้าไปหนัวแม่บัวไหวกั๋น เปิ้นคงรำคาญแต่ตัก มานั่งหมองใจ๋ ไร้ซึ่งคนฮัก บ่ใผบ่ตักเอิ้นคำจ๋าย จีวิตเฮานี้ บ่มีความหมาย โดดเดี่ยวเดียวดาย อย่างควายกิ๋นหญ้า ละเวเฮหน ปานคนผีบ้า บ่เสริม บ่สมเปิงกวนนาดน้อง ค่ำลงคราวใด ใค่ไห้ใค่ฮ้อง สุดแสนขุ่นข้องเกิดมา ได้ยินเสียงฮ้องของหมู่นกกา ง่อมใจ๋แต๊นา ขอปาหมุนไม้ อยู่อย่างเจียมตั๋ว บ่กึ๊ดเข้าใก้แม่ญิงคนใดแถมแล้ว พ่องว่าหื้อเฮาหน้าต๋าอย่างแม้ว หุ่นบ่แอ่วแหลวเลิงเหล่า ว่าง่าวจังเต๊อะ ว่าเซอะจังเขา หัวคะแนนตั๋วเฮา ศีลธรรมบ่เซิง เถิงบ่หล่องามใจ๋ก็บ่หวานเวิง ไปตางเหล้ายายอดม้อน บ่าเดื่อสีแดงมีแมงสอซ้อน หนอนแมงงุ่นคอนตังใน ส่วนบ่านุนนั้นบ่งามสดใส บุผ่อตังในน่ากิ๋นเน่อเจ้า เลือกเอาเน่อนายแม่สายปานเบา คนหลังเลิงเอาเจ้าจู้ กับคนบ่งาม ผีบ่สูงยู้ ใจ๋นายหลิงฮู้ดีงาม จะเลือกใผน้อง อ้ายนี้ขอถาม จ้วยตอบงามงาม สักกำเต๊อะเจ้า สักกำเต๊อะเจ้า และศรัทธาสาธุชน อันเปิ้นว่า ยุคสมัยแต่ก่อนเนาะ มันตึงมีหลายอันปันอย่าง อันนี้ขอแถมบทเนาะ ขอแถมบทเน่อศรัทธา เดี๋ยว อันขอผ่อขอนี่แถมบท นะ นี่บ่ปอยาวเนาะ ขอบฟ้าสีแดง แลงลงมอยๆ นกก๋าสอดซ้อย ส่งเสียงสะหลอน ดงดานป่าไม้ พงไพรสิงขร ยามตะวันร้อน อาวรณ์เสียงทาน นาเฮาเกยฮักกั๋น อยู่แบบบ้านๆ แลงมาสำหานแต่ตัก คนนี้คนดี แม่ตี๋ดอกฟัก ลักหนีละอายลงคอ แลงมามอยๆ นั่งปื้นเก๊าปอ น้องเกยมารอ อ้ายอยู่ตี้หั้น นา กึ๊ดใจ๋จะได้ ละอายหื้อตื่น ละอายหื้อตัน กาว่าอ้ายมันต่ำก้อย ผญาปัญญาเถิงมีก็น้อย มันจักเป่งป้อยจะใด แลงลงมอยๆ เซาะซ้อยหมองใจ๋ แสนโศกอาลัย ไปในขุนคอง เกยอู้เกยจ๋า สัญญาต่อทอง กับแม่เนื้อทองน้องจั๊น บ่าเดี่ยวจ๋ำปี๋หนีไปเหียนั้น ละอ้ายอยู่หั้นคนเดียว แลงมากีดบอกไหม้เป๋นเปลว ง่อมอยู่คนเดียว ตึงบ่เป่งป้อย ก่อนแลนายเฮย จบลงไปสำหรับข่าวในวันนี้ อันข่าวฮ่ำคำคมกับลูกเณรในวันนี้ 2 ชั่วโมงอยู่ตวยกั๋น ศรัทธาสาธุชนได้รับสาระ ได้รับข้อคิดสะกิดใจ๋ตี้เป๋นสาระ ก็หื้อศรัทธาเก็บนำไปพินิจพิจารณา อันตี้มันบ่เป๋นสาระ ก็หื้ออันศรัทธาเอาโจ่งเข้าเต๋าหลัวเยียะ กับข้าวกับป๋าหั้นเหียเน่อ บ่ดีเอาเก็บมาใส่ใจ๋เนาะ ศรัทธาสาธุชนตี้ยังบ่ได้โทรมา จะโทรมาหื้อก๋ำลังอกก๋ำลังใจ๋ เหลือเวลาแถม 10 นาทีอยู่นะ เหลือเวลาแถม 10 นาที เหลือเวลาแถม 13 นาที 13 นาที ก็ถ้าจะได้แถมสักหน่อยอยู่จ๊ะเนาะ อี่แม่เนาะ อี่แม่ว่าเอาแถมสักหน่อยเต๊อะเนาะ 13 นาที เวลาเป๋นเงินเป๋นทอง เมื่อมันมีโอกาสได้ออกนี่เนาะ ถ้าวันพูกบ่มีอะหยังเปลี่ยนแปลง ถ้ามันมีโชเฟอร์ พรุ่งนี้จะได้เดินตางไปอำเภอเสริมงาม มันมีตังใดลูกเณรเสริมงาม อำเภอเสริมงาม วันพูกนี้เนาะ ไปร่วมงานส่งสการตานคาบผู้ตี้เป๋นปี้ของต๋า ก็คือโยมแม่สม อุทธา ปี้น้องศรัทธาบ้านนาสันติสุข ตำบลเสริมส้าย อำเภอเสริมงาม โอ้ แต่ว่าลูกเณรอันสันนิษฐานไว้อายุได้สัก 78 79 ไว้เนาะศรัทธา เป๋นไปฮู้แต่เจ๊าไว้นะ อายุเปิ้นได้ 99 ปี๋ศรัทธา โอ้ แหมปี๋จะเถิง 100 นะ อายุ 99 ปี๋ศรัทธา อี่ป้ออี่แม่ อันได้ล้มหายต๋ายจากไป เป๋นปี้ของป้อต๋าเนาะ เป๋นปี้ของต๋า ซึ่งต๋าก็ได้เสียไปละ อายุได้ 86 แม่ยายสมอุทธา อายุได้ 99 ปี๋ ถ้าวันพูกนี้มีโซเฟอร์มาฮับ บ่มีกิจตังใด ก็จะเดินตางไปเสริมงามสักพระเข้าตอน นะ กิ๋นตอนแล้ว นะ ส่งสการเป๋นตี้เรียบร้อยแล้ว ก็จะปิ๊กปอกหวนคืนมาวัดแม่กุยตี้นี่ ต๋อนนี้เหลือเวลาแถม 10 นาที แถม 10 นาที อิดก็อิดอะละนะศรัทธา ใผว่าอ่านข่าวบ่อิดนี่นะ เสียงแหบเสียงแห้งเฮาเปาะเนาะแม่เนาะ หมอกหอมปากหอมคอเอาไว้ อันชั่วโมงหน้าดีกว่า มันยังแหมนักแหมหลาย ตี้เฮาจะได้อู้ได้เสวนาอยู่ตวยกั๋นเนาะ เพราะว่าอันต๋อนนี้เสียงลูกเณรนี่ไปละศรัทธา เสียงลูกเณรไปละ เดี๋ยววันพูกกั๋วจะมีเสียง เพราะว่าจะต้องไปฉลองศรัทธา ก็คือไปแสดงพระธรรมเทศนา ส่งสการตานคาบในวันพูกนี้ ต๋ายได้เมื่อวันเสาร์ ก็วันศุกร์เนาะ วันเสาร์วันติ๊ด ต๋ายเมื่อวันศุกร์ต๋อนค่ำ ได้สวดวันเสาร์ วันนี้วันติ๊ด แถมนึ่งคืนก็สวดสองคืน ก็ฌาปนกิจเลย เนื่องด้วยสภาพอากาศมันหน้าฮ้อนเนาะศรัทธาเนาะ ก็ต้องดูแลสุขภาพกั๋นไปตวย เหมือนกับลูกเณรได้อู้ไปตะวานั่นแหละ คนเฮาบ่จะมีหยัง ก็มีสองพึ่งสองพานั่นแหละศรัทธา มีสองพึ่งสองพา ก็คือพึ่งภพ แล้วก็ภาคเพียร แล้วก็พึ่งพา สุดท้ายก็ต้องพลัดพรากเนาะศรัทธาสาธุชน สาธุโยมแม่แก้ว รอบสองเด้อ ครับ รอบสามก็ได้อีแม่ เป๋นหยัง ได้ จิตใจ๋ จิตใจ๋ข้าวจ้อยนี่ขอสักกั๋น นี่คือสักบทสองบทเลย ขออาญาจดหื้อกะ เปิ้นใจ๋มันบ่ยาวมันได้ เนาะ ถ้าอ่าน โอ้โห เนาะ แต่ถ้าจะหื้ออันอ่านต่อนี่ถ้าบ่ไหวนะอีแม่ ฮะ ถ้าจะหื้ออันจะเอาแถมสักบทนี่ถ้าบ่ไหว แต่เสียงมันแหบไปแม่ พูกจะไปเตะธรรมอยู่ เออ เปาะ หมออีก็เปาะละ หอมปากหอมคอละ เนาะ หอมปากหอมคอ อู้ไปแล้วก็ได้เปิ้นจะก้ายหมออีแม่ เอาบ่ก้าย จะก้ายนี่บ่ก้าย แม่ชอบสอบ มีแม่แก้วคนเดียวเดี๋ยวก้าย โทรมาวันไหนสามสี่รอบปู้นเนาะ แม่จิตใจ๋ข้าวเนี่ย มันเดี๋ยวนี้สอบมันบ่ยาวนะ แม่นนะแม่ มัน อันนี้เปิ้นฮ้องว่าข้าวก้อมอีเนาะ ใจ้ ใจ้ ข้าวก้อม อัน แม่น ข้าวเรื่องจีวิตของเฮานี่เลยแหละ นั่นน่ะ แม่น นั่นน่ะ มันตรงกับจีวิตของเฮา แม่นละ เพราะว่าอันวันพูกจะเดินตางไก๋อยู่ อันอู้ไปนักมันจะเจ็บคอ วันพูกจะบ่มีเสียง แม่กะฮักษาเสียงไว้พ่องกะ ไปไก๋บึดเสียงมาออกง่ายบึด ไปปู้นน่ะ เสริมงามปู้นน่ะอีแม่ โอ้ ไปเสริมงามวันพูก ไปบ้านตั๋วเก่าแหกำ แล้วก็จะไปฌาปนกิจศพ เปิ้นนิมนต์ไปเตสน์ บ่ไปเน่อ ก็ปี้ของอันป้อต๋าเนาะ เปิ้นจะน้อยเนื้อต่ำใจ๋ทำเมาะ เจ้า นะ สาธุโมทนาโยมแม่เน่อ จดไว้หื้อแม่จิมเน่อ ครับ มา สิมาหื้อ สิไปส่ง เจ้า ได้เลย โยมแม่จะมาวันใดโยมแม่บอกหื้อก่อนนะ เจ้า เจ้า อันยังมาเตื้อ นะ สิอยู่กรุงเทพฯ อยู่ นะ โยมแม่จะไปเซอร์ไพรส์นะ ลูกเณรเซอร์ไพรส์กลับนะ สาธุโยมแม่ เจ้า เจ้า ครับ เจ้า แม่ก็ฮักษาสุขภาพเน่อแม่เน่อ ครับ อนุโมทนาครับ เอ้า โยมแม่แก้วโทรมาเป๋นครั้งตี้สอง เอ๊ะ ช่วงนี้โยมแม่บัวคลี่บ้านจูดเปิ้นหายไปตางใดจ๊ะ ถ้าจะหลงลืมอันลูกเณรไปละ ก็ว่าอันบ่ได้อันเติมสตางค์โทรศัพท์จ๊ะ บ่ได้อันโทรมาอู้มาจ๋าหลายมื้อหลายวันละ โยมแม่บัวคลี่บ้านจูดเนาะ ศรัทธาสาธุชน อี่ป้ออี่แม่ตี้ได้ฮับฟังรายก๋าน เหลือเวลาแถม 8 นาที ศรัทธาจะโทรมาเสวนา จะโทรมาอู้มาจ๋า ก็เจริญพร เบอร์โทรศัพท์ 065 482 9719 สาธุ ก๋านลุงเณรเจ้า สาธุ โยมแม่หยังจ้า แม่บัวเย็น ศรีหมวดเกล้า โยมแม่บัวเย็น จดไว้แล้ว บ่ได้เมมกำเตื้อ แต่ว่าก็โทรมาลืมไป โอ้ ลืมเนี่ยหยังนั่น ขาประจ๋ำเนี่ยมันต้องลืมเลย เนาะ สาธุแม่ แม่ได้หยังกิ๋นแลง โอ้ ลูกสาวแก๋งหน่อไม้ โอ้ ตะกี้อัน ไอ้นะ ตะกี้แม่ศรีกูลก็แก๋งหน่อไม้ เออ ยาบำรุง อันนี้หน้าหน่อไม้แล้ว ยาบำรุงหัวเข่า เติมน้ำมันไขข้อนะแม่เนาะ แต่แม่บ่เจ็บนะหัวเข่าเนาะ แต่แม่จะมีโรคประจ๋ำตั๋วคือนอนบ่หลับ เออ นอนบ่หลับ เจ้า เออ นอนบ่หลับ หาขึ้นห้องแล้วบ่กล้า มีเจ็บหัวเข่าเจ็บหยังสักอัน แต่มีอย่างเดียวคือนอนบ่หลับ อัน แม่อมเมี่ยงจ้า บ่กิ๋น อันนี้บ่กิ๋นเมี่ยง บ่กิ๋นบุหรี่ บ่กิ๋นกาฟงกาแฟหยังสักอัน สามสี่แม่ลูกนี่นะ เออ โรคชรา เฒ่าชรา แก่ชราตวยจะได้แม่เนาะ เจ้า จ้างว่ามันซ้ำหน้าฮ้อนนี่ ซ้ำฮ้ายนี่ ซ้ำหลับยากเนาะ โอ้ ฮ้อน ถ้าหน้าหนาวนี่ยังแควนหน่อย ยังหลับอุ่นอยู่แม่เนาะ เจ้า ถ้าหน้าฮ้อนนี่ตึงบ่จ้างว่า ลุงเณรก็อย่างเดียวกั๋นนะ นอนตึงบ่ใค่หลับ เอาผ้าขนหนูปก สาธุ แม่ก็ฮักษาสุขภาพด้วยแม่เน้อ เจ้า ครับ ได้นอนหลับ นั่นนอนหลับ นอนดีเนาะ เจ้า ครับ สาธุ อยู่ร่มเย็นเป๋นสุข เจ้า โยมแม่บัวเย็น บ้านศรีหมวดเกล้า แม่โทรเข้ามาแล้วเจ้า โทรเข้ามาแล้วนะ แม่บัวเย็นนั่นกาโทรมาแล้วเน้อเจ้า ศรัทธาจะโทรมาเหลือเวลาแหม 5 นาที นาทีทองเนาะ นาทีทอง ศรัทธาสาธุชน เปิ้นว่าเวลาเป๋นเงินเป๋นทอง เวลามีค่า นะ มันตึงบ่รอใผ เรื่องเวลานี่นะ เรื่องเวลาเป็นสิ่งที่ไม่รอใคร และก็ใผก็ตึงบ่รอมันนะ เวลานี่นะ หมุนไปเร็วขนาดอะ 2 ชั่วโมงอะ ศรัทธานั่งเสวนาฟู่อู้นี่เหมือนบ่เมิน แต่ถ้าลุงเณรมีเสียงนี่ปั๊ว มันจะอั้นต่อรายก๋านไปแถมก็ได้อะ แต่ว่าสภาพร่างก๋ายบ่าเดี่ยวนี้มันใค่แหบใค่แห้งไปละ มันก็อันเอาต๋ามสัจธรรมไปก่อน มีแถมก่อศรัทธาจะโทรมาเหลือเวลาแถม 5 นาที เหลือเวลาแถม 5 นาที จะโทรเข้ามาเสวนาฟู่อู้ โทรเข้ามา เข้ามาจ๋ากับลูกเณรก็เจริญพร เบอร์โทรศัพท์ 065 482 9719 065 482 9719 สาธุ โยมแม่สมบูรณ์ เจ้า ไหว้สาลูก เออ นั่นน่ะ แบบว่า ใผฟัง แม่ฟังคนเดียว เนาะ บ่มีใผฟัง แม่ตึงฟังแหละ สาธุ แม่ได้หยังกิ๋นแลง เออ ละอ่อนเอาป๋านึ่งก่ะ กิ๋นป๋าเนาะ วันนี้ เจ้า ป๋าทับทิมนึ่ง โอ้ มีใผฟัง แม่ตึงจะฟังคนเดียว แม่เนาะ เจ้า แม่หื้อกำลังใจ๋ลูกคนเดียวกับป้อเนาะ เนาะ สาธุ โมทนาแม่ เจ้า ถ้ามีใผฟังนะเนาะ เนาะ ถ้ามีใผฟัง ฟังอัน แม่คนเดียวฟังเลย เออ โยมแม่สุคน หนองคนเนาะ แม่สุคน หนองยาง แม่ว่าจะฟังแต่แม่สมบูรณ์นะเอี้ย เออ เปิ้นว่า แต่ว่านะ แต่ว่าโยมแม่สุคนว่าถ้ามีใผฟัง อี่แม่ขอฟังแหมคนเน่อ แต่แม่สมบูรณ์หั้นนะเอี้ย เอาว่าเล่นเอาม่วนได้เนาะ เป๋นหยัง มันตึงปะเลอะคนฟังนี่แม่เนาะ ซ้ำมัน เจ้า ปะเลอะอยู่ วันนี้อันวิทยุ อสมท ตี้ดอยพระบาทเปิ้นไฟไหม้ แล้วก็คลื่นมันรบกวน ก็บ่มีคลื่นของ อสมท ก็ค่อนมาฟังอันก็ของวิไลสงฆ์นี่หมดอะวันนี้นะ เจ้า เสียงมันก็อ่อนกระแอ่น ก็อ่อนกระแอ่น ได้เสียงบ่ปอนั่นนะ เออ วันนี้มันอันหลายประก๋านนี่แม่ เดี๋ยวรอติดตั้งโปรแกรมแล้วจะเอาชัดเจนปู้นน่ะ สั่งไมค์ก็ตึงมาส่ง เออ เป๋นดีเอ็นดูตั๋วเก่านะ แต่ต๋าบ่กอกแห้ง สั่งไมค์ไปแล้วเปิ้นบ่เอามาส่ง เจ้า จะรอสั่งทำไม จะมันเต๊อะ อันนั้นมันบ่จะได้จ่ายตังค์กำเตี้ย เป๋นหยัง สาธุโยมแม่ วันนี้เขาก็มาเปลี่ยนหื้อแหละ มันบ่ใจ้ อันสั่งไปแล้ว แต่เปิ้นบ่เอามาหื้อ อ๋อ ครับ เป๋นหยังเนาะ สาธุแม่โมทนานะครับเน่อ เจ้า ครับ สาธุ โยมแม่สมบูรณ์ โยมแม่สมบูรณ์ว่าบ่มีใผฟัง อี่แม่สมบูรณ์จะฟังคนเดียว แม่สุคนก็กั๋ว แม่สมบูรณ์ง่อม ก็เลยบอก อ่ะ แม่สุคนจะฟังตวยแถมคนนี่นะ ฟังเสวนาผู้อู้ อู้กั๋นเอาม่วนเอางันกั๋นไปเนาะ เปิ้นว่าอันอู้เอาม่วนอู้เอางัน ตกขัวก็หื้อลวดอาบนะ เปิ้นตึงว่านะ ถ้าบ่เล่นมันก็ตึงบ่หนัวเนาะ ศรัทธาสาธุชนเหลือเวลาแถม 2 นาที จะได้ขออนุโมทนาปี้น้องศรัทธา นักศีลนักบุญตี้ได้ติดต๋ามลามตวยรายก๋านธรรมะกับลูกเณร สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง สถานีเพื่อการศึกษา 106.5 เมกะเฮิรตซ์ ออกอากาศ ณ วัดบุญญาวาสนะ วันนี้ในรายก๋านธรรมะกับลูกเณร ศรัทธาสาธุชนได้ยินได้ฟังได้ฮับฮู้ ศรัทธาก็อันได้ฟังรายก๋านไปละ ได้ฮับฟังรายก๋านไปก็ต้องขออนุโมทนา สาธุ เจ้า โยมแม่หยังจ๊ะ อ๋อ แม่ อันนี้สมาชิกใหม่เน่อ เณร ครับ สมาชิกใหม่ ยินดีต้อนฮับอี่แม่ เจ้า เจ้า แต่ว่าฟังตลอดอะ แม่โทรบ่ตันเปิ้นนะเจ้า อ๋อ เป๋นหยังโยมแม่ ได้เป๋นก๋ำลังใจ๋ แม่อยู่บ้านจูดเจ้า แม่อยู่บ้านจูด แม่หยังจ๊ะ แม่ประพิน หน่อแก้วจ้ะ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทย